మనలో చాలా మంది అబ్బాయిలు లిప్స్ ని అస్సలు కేర్ చేసుకోరు. ఫేస్ కి హెయిర్ కి ఇచ్చే వాల్యూ లిప్స్ కి అంతగా ఇవ్వరు. సో చాలా మంది ఇక్కడ ఏమనుకుంటారంటే లిప్స్ ని ఎవరు పట్టించుకోరు కదా అనుకుంటారు. కానీ ఒకవేళ మీరు కనుక ఒక రెడ్ లిప్స్ ఉన్న అబ్బాయిని ఒక బ్లాక్ లిప్స్ ఉన్న అబ్బాయిని సేమ్ కలర్ తో పోల్చారంటే ఎవరు హ్యాండ్సమ్ ఉంటారు మీరు గమనించగలరు కదా. సో లిప్స్ అనేవి చాలా ఇంపార్టెంట్ రోల్ ప్లే చేస్తాయి మనం ఒక హ్యాండ్సమ్నెస్ ని పెంచడానికి. మీ లిప్స్ కనుక బ్లాక్ గా ఉన్నాయంటే పగిలిపోయి ఉన్నాయంటే మీరు అంత అట్రాక్టివ్ గా కనిపించరు. అండ్ దాంతో పాటు మన అబ్బాయిలు చాలా మంది ఏంటంటే స్మోకింగ్ ఎక్కువగా చేస్తూ ఉంటారు. సో స్మోకింగ్ ఎక్కువ చేయడం వల్ల ఏమవుతుందంటే మన లిప్స్ అనేవి బాగా బ్లాక్ అయిపోతూ ఉంటాయి. ఎండలో ఎక్కువగా తిరుగుతుంటారు. సో ఎండలో ఎక్కువగా తిరగడం వల్ల కూడా ఏమవుతుందంటే మీ లిప్స్ కనుక ఓపెన్ గా ఉన్నాయంటే అవి బ్లాక్ గా అయిపోతూ ఉంటాయి. అండ్ దాంతోపాటు ఇంకా రకరకాల టీ లాంటివి ఎక్కువగా తాగుతుంటారు. సో టీ ఎక్కువ తాగడం వల్ల కూడా లిప్స్ అనేవి బ్లాక్ అయిపోతూ ఉంటాయి. అండ్ అదే విధంగా ప్రజెంట్ రైనీ సీజన్ నడుస్తుంది అండ్ వచ్చేది వింటర్ సీజన్. సో వింటర్ సీజన్ లో కూడా ఏంటంటే లిప్స్ అనేవి బాగా డ్రై అయిపోవడం వల్ల ఏంటంటే బాగా పగిలిపోయే లాంటి ప్రాబ్లమ్స్ వస్తూ ఉంటాయి. సో ఎన్ని ప్రాబ్లమ్స్ వస్తూ ఉంటాయి. సో అందుకోసం ఏంటంటే మన లిప్స్ మనం ఖచ్చితంగా కేర్ చేసుకోవాలి. సో అందుకోసం ఈ వీడియోలో మనం తెలుసుకుందాం స్మోకింగ్ చేసిన బ్లాక్ లిప్స్ ని మనం ఏ విధంగా గులాబీ రంగులో మంచి రెడ్ గా చేసుకోవాలి, అది కూడా విత్ ఇన్ 1 వీక్ లో. సో వీడియోని లాస్ట్ వరకు డెఫినెట్ గా చూసండి. సో మరి టైం వేస్ట్ చేయకుండా వీడియోని స్టార్ట్ చేద్దాం. సో మన బ్లాక్ లిప్స్ ని రెడ్ గా చేయడానికి స్టెప్ నెంబర్ 1 ఏంటంటే ఫస్ట్ మీరు కొంచెం రోజ్ వాటర్ తీసుకోవాలి అండ్ కాటన్ తీసుకోవాలి. సో రోజ్ వాటర్ తీసుకుని కాటన్ తో ఏం చేయాలంటే కొంచెం ఈ రోజ్ వాటర్ అనేది ఈ కాటన్ బౌల్ లో వేసుకోవాలి. సో కాటన్ అనేది మెడికల్ షాప్ లో ఈజీగా దొరుకుతుంది, లేదంటే ఇలాంటి కాటన్ బౌల్స్ దొరుకుతాయి. 100 రూపీస్ కి బోల్డ్ సెట్ వచ్చేస్తుంది. సో ఆ సెట్ అనేది తీసుకొచ్చి సో ఒక కాటన్ బౌల్ తీసుకుని ఫస్ట్ ఏం చేయాలంటే మీ లిప్స్ ని పూర్తిగా క్లీన్ చేసుకోవాలి. ఈ విధంగా పూర్తిగా క్లీన్ చేసుకోవాలి. సో పూర్తిగా మీ లిప్స్ ని మంచిగా ఈ విధంగా క్లీన్ చేసుకోవాలి. మొత్తం క్లీన్ చేసుకున్నారంటే ఏమవుతుందంటే రోజ్ వాటర్ వల్ల మీ లిప్స్ పైన ఉన్న ఏదైనా డెడ్ స్కిన్ సెల్స్ లాంటి ఏమైనా వాటిని కొంచెం రిమూవ్ చేయడానికి హెల్ప్ చేస్తుంది అండ్ మీ లిప్స్ ని మంచిగా మాయిశ్చరైజ్ చేయడానికి హెల్ప్ చేస్తుంది. సో ఈ రోజ్ వాటర్ ని మీ లిప్స్ మీద అప్లై చేసిన తర్వాత నెక్స్ట్ మనం ఇంపార్టెంట్ స్టెప్ నెంబర్ 2 కి వెళ్దాం. నెక్స్ట్ స్టెప్ నెంబర్ 2 ఏంటంటే మనం ఒక లిప్ లైట్నింగ్ పౌడర్ అనేది యూజ్ చేయాలి. సో ఇక్కడ నేను లిప్ లైట్నర్ పౌడర్ ఏం యూజ్ చేస్తున్నానంటే ఫిమేల్ లిప్ లైట్నర్ పౌడర్. సో ఇది ఎందుకు యూజ్ చేస్తున్నానంటే ఇది 100% హర్బల్. ఇందులో మీకు ఎటువంటి హార్మ్ఫుల్ కెమికల్స్ ఉండవు, అసలు కెమికల్సే ఉండవు, ప్యూర్లీ న్యాచురల్ ఇంగ్రీడియంట్స్ తో తయారు చేశారు. అండ్ ఇదేంటంటే ఒక పౌడర్ బేస్ లో వస్తుంది అండ్ ఇది చాలా త్వరగా విత్ ఇన్ 1 లేదా 2 వీక్స్ లో మీ లిప్స్ ని మంచిగా రెడ్ గా చేయడానికి హెల్ప్ చేస్తుంది. అండ్ అలాగే ఈ లిప్ లైట్నింగ్ పౌడర్ అనేది చాలా చీప్ అండ్ బెస్ట్ లో దొరికేస్తుంది. సో ఒకవేళ మీరు పర్చేస్ చేసుకోవాలి అనుకుంటే లింక్ కింద డిస్క్రిప్షన్ ఇస్తాను, అక్కడికి వెళ్ళి మీరు పర్చేస్ చేసుకోవచ్చు. సో ఈ లిప్ లైట్నింగ్ పౌడర్ మనం ఏ విధంగా యూజ్ చేయాలో రండి మనం తెలుసుకుందాం. సో ఫస్ట్ మనం చేయాల్సింది ఏంటంటే ఈ లిప్ లైట్నింగ్ పౌడర్ అనేది తీసుకోవాలి అండ్ ఒక బౌల్ అనేది తీసుకోవాలి. ఒక బౌల్ తీసుకున్న తర్వాత ఏం చేయాలంటే ఈ లిప్ లైట్నింగ్ పౌడర్ అనేది ఆ బౌల్లో కొంచెం తీసుకోవాలి. కొంచెం క్వాంటిటీ తీసుకోండి. కొంచెం క్వాంటిటీ తీసుకున్న తర్వాత ఏం చేయాలంటే అందులో మీరు రోజ్ వాటర్ అనేది మిక్స్ చేసుకోవాలి. మంచిగా పూర్తిగా మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకుని ఏం చేయాలంటే ఈ బౌల్లో ఈ లిప్ లైట్నింగ్ పౌడర్ అండ్ ఈ రోజ్ వాటర్ మంచిగా మిక్స్ చేసుకోవాలి. సో మిక్స్ చేసుకున్న తర్వాత ఏం చేయాలంటే మీ లిప్స్ మీద పూర్తిగా అప్లై చేసుకోవాలి. సో మీ లిప్స్ మీద పూర్తిగా అప్లై చేసుకోవాలి. పూర్తిగా అప్లై చేసుకున్న తర్వాత ఏం చేయాలంటే ఈ విధంగా అప్లై చేసుకోవాలి. మంచిగా అప్లై చేసుకోవాలి. సో అప్లై చేసుకున్న తర్వాత మీరేం చేయాలంటే ఒక 20 మినిట్స్ లేదా 30 మినిట్స్ వరకు దీన్ని అదే విధంగా వదిలేయాలి. వదిలేసిన తర్వాత ఏంటంటే పూర్తిగా ఆరిపోతుంది. అండ్ ఆరిపోయిన తర్వాత ఏం చేయాలంటే మీరు నార్మల్ వాటర్తో వాష్ చేసుకోవాలి. మంచిగా వాష్ చేసుకున్నారంటే సో ఇది మీరు ప్రాసెస్ని ప్రతిరోజు కనుక యూజ్ చేశారంటే 1 వీక్లోనే మీకు రిజల్ట్ అనేది కనిపించడం స్టార్ట్ అయిపోతుంది. మీ లిప్స్ అనేవి మంచిగా రెడ్గా అవడం స్టార్ట్ అయిపోతుంది. సో ఇదేం చేస్తుందంటే మీ లిప్స్ పైన ఉన్న డెడ్ స్కిన్ సెల్స్ ని పూర్తిగా 100% రిమూవ్ చేసేసి ఈ లిప్స్ మీద ఆ రెడ్నెస్ ని బయటికి తీసుకురావడానికి హెల్ప్ చేస్తుంది. సో ఈ లిప్ లైట్నింగ్ పౌడర్ అనేది మీరు డెఫినెట్ గా ట్రై చేయొచ్చు గైస్. దీని ఒక ఎంఆర్పీ ప్రైస్ వచ్చి 130 రూపీస్ ఉంటుంది. కానీ లింక్ కింద డిస్క్రిప్షన్ ఇచ్చాను, ఆ లింక్ ని ప్రెస్ చేసుకుని మీరు కనుక పర్చేస్ చేసుకున్నారంటే మీకు ఇంకా డిస్కౌంటెడ్ ప్రైస్ లో దొరికేస్తుంది. సో డెఫినెట్ గా అక్కడికి వెళ్ళి మీరు ఈ లిప్ లైట్నింగ్ పౌడర్ అనేది ట్రై చేసుకోవచ్చు. సో ఈ స్టెప్ నెంబర్ 2 అయిపోయిన తర్వాత నెక్స్ట్ మనం ఇంకొక స్టెప్ నెంబర్ 3 కి వెళ్దాం. నెక్స్ట్ స్టెప్ నెంబర్ 3 ఒక మంచి లిప్ బామ్ అనేది అప్లై చేసుకోవడం. సో ఒక లిప్ బామ్ అనేది చాలా ఇంపార్టెంట్ రోల్ ప్లే చేస్తుంది. మన లిప్స్ ని మంచిగా మాయిశ్చరైజ్ చేయడానికి హెల్ప్ చేస్తుంది. మన లిప్స్ ని మంచిగా రెడ్ గా చేయడానికి హెల్ప్ చేస్తుంది. అండ్ అదే విధంగా మన లిప్స్ ని ఎప్పుడు కూడా ఏంటంటే పగిలిపోకుండా హెల్ప్ చేస్తుంది. సో దానికోసం మీరు యూజ్ చేయొచ్చు సేమ్ ఫిమెన్ బ్రాండ్ లిప్ బామ్ అనేది యూజ్ చేసుకోవచ్చు. సో ఈ లిప్ బామ్ ఒకసారి పర్చేస్ చేసుకున్నారంటే ఈజీగా మీకు 2-3 మంత్స్ వరకు ఈజీగా వచ్చేస్తుంది. డైలీ కనుక మీరు దీన్ని యూజ్ చేయాలి. సో ఈ లిప్ బామ్ అనేది మీరు ఎప్పుడు పడితే అప్పుడు యూజ్ చేసుకోవచ్చు. టైం అంటూ ఏముండదు. ఎప్పుడు అవసరం అయితే అప్పుడు మీరు ఈ లిప్ బామ్ అనేది అప్లై చేసుకోవాలి మీ లిప్స్ మీద. సో దీన్ని అప్లై చేయడానికి కూడా మీరు ఏం చేయాలంటే జస్ట్ కొంచెం లిప్ బామ్ అనేది తీసుకోవాలి. అండ్ ఇది కలర్ కూడా మంచి రెడ్ కలర్ లో వస్తుంది. అండ్ దీని ఒక స్మెల్ అయితే చాలా మంచి స్మెల్ వస్తుంది. మీ పెదాల నుంచి కూడా మంచి స్మెల్ అనేది వస్తుంది. సో కొంచెం లిప్ బామ్ తీసుకుని మీరు ఏం చేయాలంటే మీ లిప్స్ మీద పూర్తిగా అప్లై చేసేసుకోవాలి. అప్లై చేసిన వెంటనే మీకు మంచి రెడ్డిష్ గా కూడా కనిపిస్తుంటుంది. మీ లిప్స్ అనేవి మంచిగా
స్మెల్ అనేది వస్తుంది అండ్ అదేవిధంగా మంచి రెడ్గా కూడా కనిపించడం స్టార్ట్ అయిపోతుంది అండ్ మీ పగిలిపోయిన లిప్స్ కూడా మంచిగా నార్మల్గా చేయడానికి హెల్ప్ చేస్తుంది. సో ఈ లిప్ బామ్ని మీరు డెఫినెట్గా ట్రై చేసుకోండి. సో ఈ 3 ఈజీ స్టెప్స్ కనుక మీరు యూజ్ చేశారంటే డెఫినెట్గా మీ లిప్స్ అనేవి మంచిగా రెడ్గా అయిపోతాయి. సో వెయిట్ చేయకుండా ఇప్పుడే ఈ స్టెప్స్ని ఫాలో అవడం మర్చిపోకండి. సో వీడియో కనుక ఉపయోగపడినట్లయితే లైక్ చేయడం మర్చిపోకండి అండ్ ఛానల్కి కొత్త అయితే సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన గంట బటన్ కూడా కొట్టండి, అప్పుడే మీకు నోటిఫికేషన్ అనేది వస్తుంది. సో వీడియోని ఇక్కడితో ముగిస్తాను. రేపు మళ్ళీ కొత్త టాపిక్తో కలుస్తాను. అప్పటి వరకు స్టైలిష్గా ఉండండి, సేఫ్గా ఉండండి.